เดี๋ยวพี่น้องมาชมกันนะจ้าว่า ของที่เอฟซีจากออสเตรเลียซื้อให้สาวแหล่นั่นคือ กับสวัสดีจ้า เอฟซีที่น่ารักทุกๆ ท่าน ไม่ว่าจะอยู่ฝั่งไทย ฝั่งลาว หรือทางยุโรป สาวแหล่คนเก่าคนเดิมมาแล้วค่ะ พร้อมลูก ๆ สวัสดีค่ะ จ้าไหมลูก ค่ะ เมาผมผม จ้า มื้อนี้สาวแหล่สิพาลูกๆ ไปซื้อของจ้า ไทพี่น้อง แล้วก็สาวแหล่ก็ขอกราบขอบพระคุณเอฟซีทุกๆ ท่านที่เป็นกำลังใจให้สาวแหล่มาตลอด มื้อนี้มีเอฟซีจากออสเตรเลียจ้า เพิ่นให้สาวแหล่ไปซื้อของ แต่สาวแหล่ทันได้บอกดอกจ้าว่าซื้ออิหยัง เดี๋ยวเฮาไปชมนำกันนะจ้า เดี๋ยวเฮาไปลุ้นนำกัน และอีกอย่างหนึ่ง สาวแหล่ก็ขอกราบขอบพระคุณพี่คนไทยบางคนนะจ้า ที่เพิ่นซอยโปรโมทช่องของสาวแหล่ โดยการเอาคลิปของสาวแหล่ไปโพสต์ในเฟซบุ๊กของเพิ่น ถึงจะเป็นด้านลบก็ซ่าง แต่เพิ่นก็เป็นผู้มีพระคุณ เพราะว่าเพิ่นได้เอาคลิปของสาวแหล่ไปซอยโพสต์ลงในเฟซบุ๊กเพิ่น แล้วก็เฮ็ดให้คนรู้จักสาวแหล่มากขึ้นอีก มียอดวิวเพิ่มขึ้นอีก มียอดคนติดตามเพิ่มขึ้นอีก ขอบคุณหลายๆ เด้อจ้า ที่ซอยโปรโมทช่องสาวแหล่จ้า พี่คนไทยบางคนที่อยู่นอร์เวย์เนาะจ้า เดี๋ยวเราไปชมกันเลยค่ะ ก่อนอื่นย่างก่อนจ้ะ ย่างไปถ่ารถบัส มื้อนี้น้องเอลิน่าใส่ชุดใหม่ค่ะ ณ ตอนนี้มารอที่ป้ายรถเมล์ เหลืออีก 8 นาที อ้าว เอลิน่า เอลิน่า กลับมาแล้วจ้า ไปซื้อของกลับมาแล้ว เดี๋ยวพี่น้องมาชมกันนะจ้าว่า ของที่เอฟซีจากออสเตรเลียซื้อให้สาวแหล่นั่นคืออิหยัง เพราะว่าเพิ่นส่งเงินมาให้สาวแหล่เนาะ แล้วให้สาวแหล่ไปเลือกเอาว่าสาวแหล่มักรุ่นหยัง มักแบบใด ของสิ่งนั้นก็คือ นั่นก็คือโทรทัศน์จ้ะ ไทพี่น้อง โทรทัศน์ 43 นิ้ว สาวแหล่ก็ไปซื้อมาแล้ว เพิ่นโอนเงินมาให้สาวแหล่เมื่อวานนี่เนาะ ให้สาวแหล่ไปซื้อเอา ไปเลือกเอา ราคาโทรทัศน์รวมกับค่าประกัน 3 ปีนำจ้ะ 6,200 เห็นบ่จ้ะ 6,200 เพิ่นซื้อให้น้องเอลินากับน้องเนยเนาะ เพราะว่าน้องเอลินานางเบิ่งการ์ตูนยามมื้อเช้า ตอนกินข้าวกับยามมื้อแลง สาวแหล่ก็ขอขอบคุณเอฟซีจากออสเตรเลียด้วยจ้ะ ขอบคุณพี่วิหลายๆ ขอให้พี่โชคดี มีโชค มีลาภ เฮงๆ โรคภัยไข้เจ็บอย่าสิได้มาใกล้ ขอให้มีแต่ความเจริญรุ่งเรือง ขอให้ร่ำรวยยิ่งๆ ขึ้นไปตลอดปี แล้วก็ตลอดไปด้วยนะคะ ขอบพระคุณมากๆ ค่ะ น้องเนยขอบคุณยัง ขอบคุณค่ะ มีอายุหลายจักหน่อยเนาะ เพิ่นก็เว้าภาษาอังกฤษบ่ได้ เพิ่นเว้าภาษาโน้น น้องเนยก็ซอยแม่ได้หลายอยู่จ้ะ น้องเอลิน่านอนถ่าเอื้อยเนยตั้งโทรศัพท์ โอ้ ตั้งโทรทัศน์จ้ะ ใกล้เสร็จยังลูก Like 2 minutes. ฮกนิดนึงเด้อจ้ะพี่น้อง เพราะว่าสาวแหล่ทันได้เมี้ยนอยู่ ในคลิปนี้คันสาวแหล่เว้าสิ่งใดผิด สาวแหล่ก็กราบขอโทษขออภัยมาไว้ ณ จุดนี้ด้วยนะคะ แล้วก็ก่อนจบคลิปนี้สาวแหล่ก็ขอฝาก FC ทุกๆ ท่าน กดแชร์ กดไลค์ เอาตะไคร้มาปักให้สาวแหล่กับลูกๆ ด้วยนะคะ เพื่อสาวแหล่จะได้มีแรงสู้ชีวิตในต่างแดนต่อไปค่ะ เจอกันใหม่ในคลิปหน้านะคะ สวัสดีค่ะ บ๊ายบาย น้องเอลิน่า น้องเนย บ๊ายบาย บ๊ายบาย บ๊ายบาย